ธนพล สันสะเปา ครับ ต่อจากนี้ไปนะครับ จะได้รับฟังพระธรรมเทศนาพุทธาภิเษกนะครับ ท่านพระครูโสภณ จาริยาภิรัตน์ เจ้าคณะตำบลสันป่าเปา จะได้แสดงพระธรรมเทศนา ก็ขอหื้อปี้น้องศรัทธาตั้งจิตตั้งใจ๋ ลำดับต่อไปก็ขอนิมนต์พระครูสมุห์วรชัด สุจิตโต จุดเทียนในบาตรน้ำมนต์นะครับ ใส่กาบไปเน่อ ใส่กาบไปหน่อยเน่อ เอากาบสีแทกเอาบทหน่อย กาบสีแทกให้เราหน่อยเดียวพอกั๋น ฮะ กาทำวง พรหมมา พรหมมาเลย ต๋นองค์แอ่นผาบต้องแป้นกระดานทอง ธรรมอันใดทะรัดทะร้อง เป๋นกองแห่งนักปราชญ์ผู้ข้า น้อยนาฏขออาราธนาธรรม ธัมมัง ธัมมมุตตมัง ปะยัง อาราธนัง กะโรมา นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะหัง วันทามิ สิระสา พุทธัง ธัมมัง สังฆัง มังคะละมุตตะมัง ติโส โน สัตถา คาโต โลกานุกัมปัง อุปาทายะ ติโส ภะคะวา อันว่าพระพุทธเจ้าต๋นเป๋นครูแห่งเฮาตังหลาย ต๋นได้ตรัสผญาสัพพัญญูตญาณ ประกอบอาศัยเซิ่งมหา กรุณาแก่สัตว์โลก อันต๋นเจ้าได้บำเพ็ญบารมี 30 ตัดตัง และแต่อัน พระธนาเจ้าก็ตวนเตียวไปมาในสงสารตลอดต่อเต้าเถิงจาติอันเป๋นพญาเวสสันดรเจ้าได้ตานยังตานะบารมี คือสละลูกและเมียรักหื้อเป๋นตาน กันเสี้ยงอายุแห่งต๋นแล้วก็นำเอาต๋นไปเกิดจั๊นฟ้าเลิศดุสิตา มีหมู่เตวดาตังหลายอันตั้งอยู่ใน หมื่นโลกจักรวาล เตวดาตังหลายก็มาจุมนุมกั๋นแล้วโอกาส อาราธนาโดยกำว่า กะโร ยันเต มหาวีระ ข้าแต่เจ้า ต๋นมีเปียรอันมาก อะยัง กาโล ก็เป๋นกาละอันควรลงมาเกิดในมนุษย์โลกเมืองคนนะ เปื้อทาระสัพพัญญูตัญญาณเป๋นพระพุทธเจ้า ขอเจิญลงไปดูแด่ตึกตี้นั้น โพธิสัตว์เจ้า ก็จุติจากจั๊นฟ้าจาตุสิตาแล้วลงมาเกิดในตระกูลเจ้าพญาสังขยาราชสมาเส พกนาพวนนา 10 เดือนเต็มตาน เจ้าก็มาเกิดจากต๊องแม่ไหวนาโสติสะ หนเนื้อยกตี๋นเจ็ดบาทย่างแล้วเล็งดูหมู่โลกธาตุทั้งมวล เบ่งสิหาดว่า อาโค หามัสสะมิ โลกัสสาติ อะหัง อันว่ากูแผ่ยิ่งกว่าโลก เป๋นใหญ่กว่าโลกตังสาม ส่วนมหาราชเจ้าก็อยู่เสวยฆราวาสเหย้าเรือนตลอดได้ 29 ปี๋ ยังมีในวันนึ่งเสด็จไปหันยังนิมิตตังสี่ประก๋าน คือคนเฒ่าค่ำชรา คนอันตะโลง เปียธิ และคนอันต๋ายแล้ว และหันนักบวชเจ้าก็มาละเสียยัง แล้วยังราชสัมปติตังหลาย ลวดหนีออกบวชไปเป๋นฤๅษีอยู่ในป่าไม้ เตื้อเกียงกำฝั่งน้ำอโนมา นาทีตังต๋นเถิง เซิ่งอันกระตำเปียรมากนักได้ 6 พรรษา เจ้าฮับเอายังเข้ามาทุพยาธิอันนางสุจันดาหากเป๋นต้าน ในวันออก 15 ค่ำ วิสาขะเจ้าเสวยเข้ามาทุพยาธิบนฝั่งแม่น้ำเนรัญชรา แล้วทอดยังทะไหลคำลงสู่แม่น้ำ ก็มีวันนั้นแล ในกาละยามนั้น โพธิสัตว์เจ้าฮับเอาผ้าแปดกำมือจากพราหมณ์ ในกาละอันใก้ค่ำ แล้วเสด็จสู่เก๊าไม้สะเลมหาโพธิ อันเป๋นจายะมังคละ โดยหนตางอันเตวดาหากประดับไว้ดีนัก เจ้าก็เอาผ้าแปดกำมือปูนั่งอธิษฐานปฏิญาณว่า อันว่าใจ๋แห่งข้านี้จักป๊นจากอาสวะปาปะธรรมตังหลาย เปื้อผาถนาเอาภาวะเมื่อลูน กูจักบ่ม้างเสียยังบัลลังก์ จักนั่งปับปะแหน่งเจิงเหนือแต้นเกี้ยวอันนี้ บ่ลุกไปไหน กันเจ้าอธิษฐานแล้วก็ไหว้นา เซิ่งหนวันออกในเมื่อพระสุริยะอาทิตย์ตกต่ำ ค่ำลับดอยไปแล้ว เจ้าก็กำจัดย่ำยีเสียแล้วยัง กำแห่งเตวบุตรมันเต้านั่งปั๊บปะแนง จึงตั้งสติปณิธาน มีหน้าอันเงยไปมานาสะหน่อย โพธิสัตว์เจ้า คือเจ้าสิทธัตถะก็แขวดกฎหมายโลกยังอนาสติกรรมฐาน อะหัง อันว่ากูหายใจ๋เข้าออกสันนี้หื้อยืนยาว หายใจ๋เข้าก็หื้อยืนยาว หายใจ๋ออกก็หื้อยืนยาว บัดนี้โพธิสัตว์เจ้า ก็แขวดโลกกฎหมายนะ โดยอนาสติกรรมฐาน จะแลนา อะหัง อันว่าข้านะมามิ ขอน้อมไหว้ ยังคุณแห่งพระพุทธเจ้าต๋นนั้น อันว่าคุณตังมวลอันหันมา ปานนั้น ติฏฐันตุ จุ่งจักมาตั้งอยู่ พุทธโลปามิ ในสาลูกเจ้าพิมปา นี้เต๊อะ ภะคะวา อันว่าพระพุทธเจ้าต๋นเถิงยังสัพพัญญูตัญญาณ ในกาละเมื่อใด ดั่งอันตัง ญาณัง อันว่าญาณอันนั้นอันหาตี้สุดบ่ได้ ติฏฐันตุ จุ่งมา ตั้งอยู่ในพระพุทธพิมปาเจ้าตลอดต่อเต้าศาสนานี้เต๊อะ อันว่าปฏิสัมภิทาญาณก็ดี อันว่าสาธารณญาณหกก็ดี เวสารัชชญาณสี่ก็ดี มรรคญาณ 10 ดวง อันมีวัตถุได้ 77 ก็ดี อันว่าญาณตังมวล สมุหันติ จุ่งมา ตั้งอยู่ในพระพุทธรูปเจ้านี้เต๊อะ อันว่าสมาธิก็ดี วิมุตติธรรมก็ดี แห่งพระพุทธเจ้าต๋นนั้น อนันตา หาตี้สุดบ่ได้ สัพเพตัง อันว่าคุณตังมวลฝูงนั้น ติฏฐันตุ จุ่งมา ตั้งอยู่ในสาลูกเจ้าพิมปาตลอดเสี้ยง 5,000 พระวรรษานี้แลเต๊อะ ภะคะวา อันว่าพระพุทธเจ้าต๋น ตรัสฮู้ธรรมตังมวลแต่เก๊าไม้สะเล มหาโพธิสัตว์หวนตี้ในกาละเมื่อใด ดั่งอั้น โส ธัมโม อันว่าโลกุตตรธรรมอันนั้นจุ่งมาตั้งอยู่ในพระพุทธรูปเจ้าและพระธาตุเจ้ายาวาสาสนัง ตลอดเสี้ยง 5,000 พระวรรษานี้เต๊อะ ภะคะวา อันว่าพระพุทธเจ้าพุทโธได้ตรัสสัพพัญญู ตัญญาณเป๋นพระแล้ว ยะถา และมีในกาละเมื่อใด อิทธิปาฏิหาริยะ อันสำแดง เพื่อตัดกำสารังสังฆาแก่คนและเตวดาตังหลาย ติฏฐันตุ จุ่งมาตั้งอยู่ในพุทธพิมปา สาลูกเจ้าในกาละจุเมื่อเต๊อะ พระพุทธเจ้าต๋นได้อันเนรมิตนังเจดียะลูกนึ่งหื้อเป๋นตี้สักการะปู๋จา ไหว้สาและค วดาตังหลาย บนแต้นเกี้ยวปั๋นลังก๋าน ปื๊นเก๊าไม้สะเล มหาโพธิ์คุณอันนั้นจุ่งมา ตั้งอยู่ในพุทธปิมปาสา ลูกเจ้าตลาดเสี้ยง 5,000 พระวสาลี เตอพระพุทธเจ้าก็ได้ละเสียยังคุณ อันได้จังกะมันตัสสะ แห่งอันนั้นเตียวจงคมขอคุณอันนั้นจุ่งจักมาตั้งอยู่ในพุทธปิมปา ลูกเจ้าตลาดต่อเต้า 5,000 วัสสาแด่เต๊อะภะคะวา อันว่าพระพุทธเจ้าอนุสริตวา ระนึกฮู้แล้วยังอภิธรรมา เจ็ดต่ำปี๋ในเดือนเกี้ยวถ้วนเจ็ด โดยญาณอันได้ตั้งญาณัง อันว่าญาณอันนั้นติฏฐันตุจุ่งมา ตั้งอยู่ในพุทธาลูกเจ้าตลาดเสี้ยง 5,000 พระวสาลี เต๊อะภะคะวา อันว่าพระพุทธเจ้า ได้แล้วยังคุณอันได้แต่เก๊าไม้อัญชปาลานีโคตรเจ็ดวัน คุณแห่งพระพุทธเจ้าต๋นนั้นติฏฐันตุจุ่งมา ตั้งอยู่ในพุทธโลกเจ้าปิมปา 5,000 พระวสาแด่เต๊อะ คุณอันได้พระพุทธเจ้าบำเพ็ญ ในสมุทรจรินทร์ถ้วนเจ็ดวัน ตังคุณังขออาราธนา คุณอันนั้นจุ่งมาตั้งอยู่ในพระพุทธโลกตลาดเสี้ยง 5,000 พระวสาแด่เต๊อะ พุทโธ อันว่าพระพุทธเจ้า กลับคืนมาสู่อัญชปาลานีโคตรแล้ว บังเกิดใจ๋ใค่เตสนาธรรม 84,000 ขันธ์ธรรมตังมวลฝูงนั้น ติฏฐันตุจุ่งมาตั้งอยู่ในพุทธปิมปา เจ้านิยาวาสาสะนังตลาดเสี้ยง 5,000 พระวสาลี เต๊อะมหาพราหมณ์เข้าไปอาราธนาพระพุทธเจ้า เตสนาธรรมติฏฐันตุจุ่งมาตั้งอยู่ในสาลูกเจ้านี้เต๊อะ ตลาดเสี้ยง 5,000 พระวสาแด่เต๊อะ พระพุทธเจ้า เสด็จไปสู่เมืองพาราณสี เตสนาธรรมจักโดยญาณอันใด ขอญาณอันนั้น จุ่งมาตั้งอยู่ในพุทธาลูกเจ้านี้เต๊อะ ภะคะวา อันว่าพระพุทธเจ้าอยู่จ๋ำวัสสา ในมิคทายวัน หื้อเจ้ายาสกุลบุตร หื้อบวชแล้วโดยญาณอันใด ขอญาณอันนั้นจุ่งมา ตั้งอยู่ในพระพุทธโลกเจ้านี้เต๊อะ ภะคะวา อันว่าพระพุทธเจ้าเตสนาสอนยังปริพาชกะมีเอาลุเวลา กัสสปะเป๋นต้น และปี้น้องกับตังปริวารญาณนี้นะ ขอญาณอันนั้นจุ่งมา ตั้งอยู่ในพระพุทธรูปเจ้าปิมปา 5,000 พระวรรษาแด่เต๊อะ ภะคะวา อันว่าพระพุทธเจ้า เสด็จไปสู่เมืองกบิลพัสดุ์ เพื่อสั่งสอนยังหมู่ญาติกา สำแดงยมกปาฏิหาริย์ อันสยองไปสู่ประตู๋ สากาศกังหาวเตียวจงกรมใน อากาศ อันแล้วโดยเกลียวบริสุทธิ์วันนั้น โดยญาณอันใด ขออาราธนาญาณอันนั้น ติฏฐันตุ จุ่งมา ตั้งอยู่ในพุทธโลกเจ้านี้ ตลอดเสี้ยง 5,000 ภวัสสะ ตึกมหาสารีบุตรเถรมาถามพระพุทธเจ้านี้ พระพุทธเจ้าจึงเทศนาจริยาปิณฑกะ โดยญาณอันใด ขอญาณอันนั้นจุ่งมาตั้งอยู่ในพุทธโลกเจ้า เสี้ยง 5,000 ปี๋ นับปันภวัสสะแล ตึกโส ภะคะวา อันว่าพระพุทธเจ้าต๋นผจญแป๊มารเสด็จลงมา จากอากาศนั่งอยู่เหนืออาสนะอันผาเสริฐตี้เก๊าไม้ม่วง แล้วเทศนาธรรมแก่พญาสักยราช เปื้อหื้อเขาตังหลายได้ไหว้ต๋น แล้วโดยญาณอันใด ขอญาณอันนั้นจุ่งมา ตั้งอยู่ในพุทธโลกเจ้านี้ เต๊อะ โส ภะคะวา อันว่าพระพุทธเจ้า ปรารภยังห้าคน โมคคัลลาปัตเตสนายังมหาเวสสันตรจาตกะ ในกาละนั้น โดยญาณอันใด ขอญาณอันนั้นจุ่งมาตั้งอยู่ในพุทธโลกเจ้านี้ ตลอด 5,000 วัสสานี้แลเต๊อะ ยะตานะ ในกาละนั้น พระพุทธเจ้าเสด็จสู่เมืองสาวัตถี ยังอยู่ในป่าเจตวันอาราม พระต๋นมีมหากรุณา รับเอาอารามแห่งนายอนาถปิณฑิกะ นาเศรษฐี นาเตเสถิ ก็เทศนาธรรมโผดคนและเทวดา ตังหลายโดยญาณอันใด ตังญาณัง ขอญาณอันนั้น ติฏฐันตุ จุ่งมาตั้งอยู่ในจาสาโลกเจ้านี้แด่เต๊อะ พระพุทธเจ้า เทศนาเป๋นหิตะเป๋นคุณแก่สัตว์ตังหลาย ตังธัมมัง ขอธรรมอันนั้นนา จุ่งมาตั้งอยู่ในพุทธโลกเจ้า ตลอดต่อเต้า 5,000 พวัสสาแด่เต๊อะ พุทโธ อันว่าพระพุทธเจ้ากระทำพุทธวรกิจอันผาเสริฐ เทศนาธรรมอันผาเสริฐ อันบ่เสสะลอพระก็ได้ ตั้งไว้ยังกุลบุตรบวชอยู่ในกองผาเสริฐ เป๋นปฐมหวดตี้เต โวนะ เทวดาตังหลายก็ดี ยังคนตังหลายก็ดี อันเป๋นกับโดยอินทาพรหมเป๋นอัน กับโดยมารขอเทวดาตังมวลฝูงนั้น รักขันตุ จุ่งมารักษา ยังพระพุทธโลกเจ้านี้ สาตะกัง อันว่าโดยธาตุ ศาสนาดังอันเป๋นกับโดยศาสนา ตลอดเสี้ยง 5,000 พวัสสา อัฏฐายะ เปื้อหื้อเป๋นประโยชนะแก่คนและเทวดาตังหลาย ตลอด 5,000 วัสสานี้แด่เต๊อะ ตัสสะวาระญาณัง พุทธาภิสนากรรมะตัง กิริยาอันกล่าวยังพุทธาภิเษก อันประดับประดาโดยคาถา 38 ก็มี และนาญาณะ ถือเอายังญาณขณะตังสามเป๋นอารมณ์เมื่อปายโลน แต่สิ่งเดียว ทันแต่นั้นเจ้าก็ได้เถิงยังอนุโลมญาณและอรหันตมรรคญาณ คือพญาอันขาวผ่องใสงาม ทันแต่นั้นเฮาเจ้าได้เถิงยังสัพพัญญูตญาณ เป๋นปฐมฌานแห่งสัพพัญญูตญาณ เหตุละเสียแล้วก็เสสะลอ ทันแต่นั้นเจ้าก็ได้เถิงยังอรหันตผลญาณ ปัจจเวกขณญาณ โพธิสัตโต อันว่าโพธิสัตว์เจ้า คือว่าสิทธัตถะก็เล็งหันอริยสัจธรรมตังสี่โดยมรรคญาณอันนั้น โดยปัจจเวกขณญาณ กล่าวคือนาพญาสัพพัญญูตญาณอันเล็งหันโดยดี ยถาภูตัง ต๋ามอันเกิดมีวิสุทโธ อันบริสุทธิ์โดยอาก๋านดังนี้ อันว่าก๋านต้วนเตียวไปมาในวัฏสงสาร อิตังอริยสัจจัง อริยสัจจะอันนั้นพระอริยะเล็งหัน ว่านาเป๋นตุ๊กข์โดยดี เปิงแพทย์กฎหมายฮู้แล้ว อันว่าตัณหาธรรมตั๋วร้าย อริยะเจ้าตังหลายหากเล็งหันแล้ว และโพธิสัตว์เจ้าอันว่าสิทธัตถะก็กดแผดฮู้แล้ว จึงจักได้เถิงสัมมาสัมพุทธะ ได้เถิง ทรัตยิ่งนัก จะเป๋นสัพพัญญูตญาณ เป๋นอุดมในโลก สเวตกัง เป๋นอันนากับโดยเทวโลก อันนาเป๋นกับโดยมาร สพรหมณพราหมณ์และหมู่เทวดาและมนุษย์ตังหลาย อันว่า ผญาอันเล็งหันก็เกิดมีแก่พระพุทธเจ้าดังนี้ อันว่าวิมุตติธรรมอันป๊นจากสงสารแห่งกูก็ปางสุดจ้อย ตะโต พลัง แต่นี้ไปไปนา อันว่าเจ้าสิทธัตถะก็นำเอาความจมจื้นยินดีเนื้อแท่นแก้วปัลลังกาอันมีจิ่มไก่ ไม้สาลีมหาโพธินั้น อเนเกหิ จาติสังขารัง สังขาราวิสสัง อานิพพิตัง ขหากาลัง ขยะมัจฉคาติ ดูราจ้างแป๋งเฮือนทวัง อันว่ามึงอันกู อันแสวงหายังมึงกู อันยังไปได้ตรัสผญาสัพพัญญูตญาณ เตื้อลวดได้ต้วนเตียวไปมาในวัฏสงสารหลายจาติล่วงแล้วเกิดมา เป๋นคนตุ๊กข์ใจ๋ใจ๋ ดูราจ้างแป๋งเฮือนทวัง อันว่ามึงมายา อันว่ากูได้หันแล้วมึง มึงจักได้ยังเฮือนคือขันธ์ตังห้าอันนี้เมื่อไปโลน อันว่าเครื่องเฮือนตังมวลคือต๋นตั๋วอันนี้ อันกูหากหักคานเสียแล้ว อันว่ายอดจ้อฟ้ายองปี๋ อันกูริดม้างเสียแล้ว จิตตัง อันว่าใจ๋แห่งกูก็ได้เถิงนิพพานเป๋นปัจจัยแต่งแป๋ง ได้กูหากได้ขยะญาณอันเสี้ยงตัณหาธรรมตังหลาย ส่วนในโลกุตตรธรรมบ่มาปรากฏเกิดแก่ตถาคตะ เหตุได้กระทำเปียรมามากนัก ยถา ในกาละเมื่อใด หะเว โดยมีแต๊แล ขีณา อันว่า สรณะนาต๋นนั้น คือพระตถาคตะกระตำเปียรหื้อล้นแก่บาปอันล้ำเปิง โดยญาณอันใดจึงแผดฮู้ธรรมอันเป๋นกับโดยเหตุ บ่ใจ้เหตุ ความสะหลังสังกาก็ระงับดับหายไป ก็บังเกิดมีแก่ตถาคตะในกาละเมื่อนั้นแลนา ปฐมยาม แล้วห้องนึ่งก่อนจะแล ทะโข ในกาละยามนั้น พระพุทธเจ้าต๋นนั้นก็ระลึกได้แล้วยังปุพเพนิวาส ห้องหลังอันเป๋นเหตุอุปาเทศสำแดงอันเกิดมาจาตินึ่งเป๋นต้น มีใจ๋อันตั้งมั่นบริสุทธิ์ขาวผ่องใสงาม บ่มีกิเลสปาปธรรมบังเกิดใจ๋นะ อ้วนอ่อนตั้งอยู่ในกรรมอันเป๋นกุศล บ่หวั่นไหวในโลกธรรมแปดประก๋าน เจ้าก็น้อมจิตใจ๋ไปโดยผญาอันนั้น ฮู้จุติและปฏิสนธิแห่งสัตว์ตังหลายในมัชฌิมยามก๋างคืนนั้นแต๊สิ่งเดียว ปาสิตวา เจ้าก็เล็งหันยังสัตว์ตังหลายโดยต๋าทิพย์อันบริสุทธิ์ อันข้ามล่วงวิสัยแห่งต๋าและผญาแห่งคนและเตวดาโดยประก๋านดังนี้ ปุณโณ ดูราพราหมณ์เปื้อนเจ้า เฮาอันว่าสัตว์ตังหลายอันประกอบโดยกรรมร้ายเป๋นก๋ายทุจริต วจีทุจริต มโนทุจริต สัตว์ฝูงนี้กั๋นมากปัญจขันธ์ตังห้า ต๋ายไปไปนาก็ได้ไปเกิดในนรก เสวยตุ๊กข์ในอบายตังสี่ประก๋าน ฝูงสัตว์อันประกอบโดยก๋ายสุจริต วจีสุจริต มโนสุจริต กั๋นมากปัญจขันธ์ตังห้า ก็ได้ไปเกิดในโลกสุคติอันเป๋นตี้ไปแล พระพุทธเจ้า นาแผดฮู้แล้วยังสัตว์ตังหลายอันพ่งเกิดอันพ่งต๋าย ตั๋วถ่อยตั๋วยิ่งตั๋วผาณีต มีวรรณะอันงาม มีวรรณะอันผางร้าย ตั๋วตี้ไปสู่ตี้ร้าย ตั๋วตี้ไปสู่ตี้ดี เพราะกรรมแห่งเขา ในเมื่อพระพุทธเจ้าได้อนุตตรสัมมาสัมโพธิญาณแล้ว มุตุ ภูเต มีใจ๋อ้วนอ่อนสุขุมาล ตั้งอยู่ในกุศลกรรม อันบ่หวั่นไหวในโลกธรรมตังแปดประก๋าน มีญาณอันเป๋นตี้ฮู้ตี้สุดตี้เสี้ยงแห่งธรรมตังมวล ในมัชฌิมะก๋างคืนอันนั้นแลนา ถัดแต่นั้นขวาดฮู้ยังสังขารธรรมอันบ่มั่นบ่เตี้ยง อันต้วนเตียวไปมาในสงสาร มีอวิชชาเป๋นปัจจัยวิญญาณ มีสังขารเป๋นปัจจัยนามรูป มีวิญญาณเป๋นปัจจัยอายตนะ มีนามรูปเป๋นปัจจัยผัสสะ มีสลายตนะเป๋นปัจจัยเวทนา มีผัสสะเป๋นปัจจัยตัณหา มีเวทนาเป๋นปัจจัยอุปาทาน มีตัณหาเป๋นปัจจัยภวะ มีอุปาทานเป๋นปัจจัยจาติอันเกิดมาใจ้ใจ้ มีภวะเป๋น ปัจจัย ความเฒ่าแก่ ความต๋าย ความโศกตุ๊กข์ ความร่ำไร ความเสียใจ๋อันเกิดมา ก็มีจาติเป๋นปัจจัยอันเป๋นเหตุ หื้อบังเกิดแห่งตุ๊กข์ตังมวล ก็มีโดยประก๋านดังนี้แลนา หนอ สังขาระนิโรโธ ก๋านดับราคะบ่หื้อเสสะหลอ ดับอวิชชาแต่สิ่งเดียว ดับเสียยังวิญญาณ ดับเสียยังสังขาร ดับนามรูปวิญญาณ ดับอายตนะหก ดับนามรูปวิญญาณ ดับเสียยังอายตนะตังหก ดับเสียยังนามรูป ดับผัสสะ เหตุดับเสียยังอายตนะตังหก ดับเสียยังเวทนา ผัสสะนิโรโธ ดับเสียยังผัสสะ ตัณหานิโรโธ ดับเสียยังตัณหา เวทนานิโรโธ ดับเวทนา อุปาทานะนิโรโธ ดับอุปาทาน ตัณหานิโรโธ ดับเสียยังตัณหา ภวะนิโรโธ ดับยังภวะ อุปาทานะนิโรโธ ดับเสียยังอุปาทาน ดับเสียยังจาติ ภวะนิโรโธ เหตุดับยังภวะ ส่วนความเฒ่า ความต๋ายนิรุชฌันติก็ดับไป จาตินิโรโธ เหตุดับเสียยังจาติแห่งหมู่ก๋องตุ๊กข์ตังมวล พระพุทธเจ้าอาศัยวิปัสสนาญาณ คือผญาอันผายเป๋นดั่งเกี้ยว ร่ำเปิงดูยังปัจจยาก๋าน อันเป๋นจาติก่อนหน้าไปไจ้ๆ ป๊นโต้ษโดนลาเปื้อนเจ้าเฮาตังหลาย สังขารธรรมบ่มั่นบ่เตี้ยง เป๋นตุ๊กข์บ่ใจ้ตนตั๋วแห่งเฮา ตั้งแต่นั้นได้เข้าเถิงอนุตตรญาณ โคตรภูญาณ โสตาปัตติมรรคญาณ ตัดเสียยังกามตัณหา ราคะพยาบาท และได้เถิงยังโสตาปัตติผลญาณ ปัจจเวกขณญาณ ละเล็งหันอริยสัจธรรมตังสามโดยปัจจเวกขณญาณ สิ่งเดียวอันว่าสังขารจักต่วนเตียวไปมาในวัฏสงสารเป๋นตุ๊กข์ ตัณหาธรรมตั๋วร้ายหื้อบังเกิดตุ๊กข์ สังขารธรรมคือนิพพานหันตางอันดับตุ๊กข์ตังมวลบ่หื้อเสสะหลอกองปฏิบัติอันนี้ เป๋นกองปฏิบัติดับเสียยังตุ๊กข์ตังมวล พระพุทธเจ้าเกิดวิปัสสนาญาณอันเป๋นลักขณะตังสามเป๋นอารมณ์ ตั้งแต่นั้นได้เถิงอนุโลมญาณ เถิงสกิทาคา ตัดยังกามราคะพยาบาทได้แล้ว ถัดแต่นั้นตัดได้เถิงยังสกิทาคามีผลญาณ แล้วได้เถิงปัจจเวกขณญาณ เล็งหันอริยะตังสี่ โดยปัจจเวกขณญาณดวงนั้นว่าดังนี้ อันว่าสังสารจักรอันต่วนเตียวไปมา ในวัฏสงสารเป๋นตุ๊กข์ยิ่ง ตัณหาตั๋วร้ายหื้อบังเกิดตุ๊กข์ อันว่านิพพานเป๋นตางหื้อดับยังตุ๊กข์ ต๋นเจ้าก็ตรัสฮู้ยิ่งนัก หื้อบังเกิดวิปัสสนาญาณ ถือเอายังลักขณะตังสามเป๋นอารมณ์ เมื่อไปลูนเล่าแล ถัดแต่นั้นได้เถิงอนุโลมญาณ เวโมทนาญาณ อนาคามีมรรคญาณ ตัดเสียยังกามราคะและพยาบาทเป๋นต้น ถัดแต่นั้นได้เถิง ยังอนาคามีผละญาณโดยมรรคญาณสิ่งเดียวแต๊แล ภควา อันว่าพระพุทธเจ้า อภิชานิตวา ก็ได้ตรัสฮู้ยิ่งนัก หื้อบังเกิดเป๋นวิปัสสนาญาณ โดยอันถือลักขณะญาณตังสอง เป๋นอารมณ์ เมื่อไปลูนทัดแต่นั้นได้เถิงอนุโลมญาณ โวทนาญาณ คือผญาอันอาศัยส่องผ่องขาวงาม ทัดแต่นั้นได้เถิงสัพพัญญูตญาณ อันละเสียยังอาสวะอันมีใจ๋ฟุ้งซ่านอวิชชาตังมวล และยังนะโพชยา ยังโยจนะตังหก นิวรณธรรมห้าประก๋าน บ่หื้อหล่อ ทัดแต่นั้นได้เถิงอรหันตผลญาณ ปัจจเวกขณญาณ ได้ล้ำเปิงหันอริยสัจธรรมสี่ประก๋าน โดยมรรคญาณ ปัจจเวกขณญาณ กล่าวคือผญาอันเล็งหันโดยประก๋านสันใด อิทังสังขารัง อันว่า ก๋านต้วนเตียวไปมาในวัฏสงสารเป๋นตุ๊กข์ อันอริยสัจจะอันนี้ อริยะเจ้าหากแผดกฎหมาย ฮู้ตัณหาตั๋วร้ายเป๋นตุ๊กข์ อันอริยะเจ้าเปิงละเสียโขปนะ โดยมีแต๊แล ตุ๊กขสัจจะอันนี้ อันอริยะเจ้าเปิงละเสียตุ๊กขสมุทัยสัจจะ อันอริยะเจ้าหากละเสียแล้วสังขตธรรมคือนิพพาน จื้อว่าตุ๊กขนิโรธอริยสัจจะ ตุ๊กขนิโรธคามินี อันนี้อันอริยะเจ้าเปิงจ๋ำเริญแต๊แล พระพุทธเจ้าก็ได้ฮู้ยิ่งนัก จึงตรัสยิ่งนัก เป๋นสัพพัญญูตญาณ เป๋นพระอันอุดมยิ่งนัก ในกาละยามนั้น อันกับโดยเตวดา นมานพรหม และอันเป๋นกับโดยสมณพราหมณ์และสัตว์ตังหลาย อัฏฐะ ในกาละนั้น ผญาอันเล็งหันแจ้งก็เกิดมีแก่พระพุทธเจ้า ดังนี้ ธรรมอันป๊นจากสงสารหากเกิดมีแก่กู จาตินี้เป๋นจาติปางสุดซ้อย อันจักนาเกิดมาสู่ปรโลกไปหน้าก็บ่มีแล ไปหน้าแต่นั้นพระพุทธเจ้า นำเอามายังอุตตมตานะ ความจมจื้นยินดีเหนือแป้นแก้วบัลลังก์ก๋านแตบเก๊าไม้สะหลี มหาโพธิอันนั้น อเนกจาติขยมัจฉังคาติ ดูกราจ้างแป๋งเฮือน อันว่าความใบ้ตะวัง อันว่ามึงมายา อันกูตะเวสสันโต หากแสวงหาเมืองปาง เมื่อไปได้ตรัสผญาสัพพัญญูตญาณ ลวดได้ต้วนเตียวไปมาในวัฏสงสาร หลายจาติอันมาก อันเกิดมาใจ๊ใจ๊หากเป๋นตุ๊กข์ นากูหากได้ฮู้หันแล้ว บัดนี้มึงบ่ได้กระตำเฮือนอันตนกู และเมื่อไปลูนแล้วเล่า อันว่าเครื่องเฮือนตังมวลคือตั๋วกูนี้ บัดนี้กูหากหักม้างเสียแล้ว อันว่ายอดยองปีก็ได้รีดม้างเสียแล้ว ใจ๋แห่งกู วิสังขาตัง ได้เถิงยังนิพพานเป๋นปัจจัย บ่แต่งแป๋งได้ อะหัง อันว่ากูได้เถิงอันหมดเสี้ยงแห่ง ตัณหา ธรรมตังหลายอันเกิดมีแก่ต๋นกูตถาคตะต๋นกระตำ เตียนหื้อฮ้อนแก่บาปอันยิ่งนัก พระตถาคตะก็แผดกฎหมาย ฮู้ปัจจัยธรรมอันหมดเสี้ยง สารังสงสัยหากระงับดับหายไปแก่กูตถาคตะ ก็มีในกาละมัชฌิมยามก็มีหั้นแลนา อะถะโข ในกาละยามนั้น โส ภะคะวา อันว่าพระพุทธเจ้าได้กระตำกิจใจ๋ปฏิจจสมุปปาท อนุโลมปฏิโลมัง เป๋นอนุโลมและปฏิโลมในปัจฉิม ยามใก้รุ่งนั้นสิ่งเดียว อวิชชาปัจจยา อันว่าสังขารธรรมอันต้วนเตียวไปมาในวัฏสงสาร มีอวิชชาเป๋นปัจจัย วิญญาณมีเป๋นสังขารเป๋นปัจจัย นามรูปมีวิญญาณเป๋นปัจจัย สลายตนะมีนามรูปเป๋นปัจจัย ผัสสะมีอายตนะตังหกเป๋นปัจจัย เวทนามีผัสสะหกเป๋นปัจจัย ตัณหามีเวทนา เป๋นปัจจัย อุปาทานมีตัณหาเป๋นปัจจัย ภวะมีอุปาทานเป๋นปัจจัย ชาติก็เกิดมามีภวะเป๋นปัจจัย ความเฒ่าความต๋ายความโศกตุ๊กข์ ร่ำไรและตุ๊กข์ใจ๋มีชาติเป๋นปัจจัย กิริยาอันเกิดยังกองตุ๊กข์ตังมวล ก็มีปรากฏเป๋นปัจจัยสันนี้หนอ พระพุทธเจ้าฮู้อัตถะดับยังกองตุ๊กข์ตังมวลต้วนเตียวไปมาในวัฏสงสารเสี้ยงหลายจาติ ใจ๋ใจ๋ก็บ่ตุ๊กข์ นาเป๋นตุ๊กข์มาดูกระจ่างแป๋งเฮือนนา อันกูได้หันแล้วมึงจักกระตำ ยังเฮือนคือขันธ์ตังห้าเมื่อไปลูนเฮาจะแล อันว่าเครื่องเฮือนตังมวลคือกิเลสปัน 500 กูก็หากหักเสียแล้ว อันว่ายอดจ้อฟ้ายองปี๋ หากได้รีบม้างเสียแล้ว ใจ๋กูได้เถิงซึ่งนิพพานเป๋นปัจจัย อันบ่แต่งแป๋งได้ อหัง อันว่ากู หากได้เถิงยังขยะญาณอันเสี้ยงตัณหาตังหลาย อันว่าโลกธรรม นาก็เกิดมีแก่ต๋นกูตถาคตะต๋นกระตำเปียรหื้อฮ้อนแก่บาปมักว่าล่ำเปิง ดูญาณยะตาในกาละเมื่อใด ด้วยนาแต๊ขีณาสวะคือต๋นกูพระตถาคตะก๋ำจัดเสียแล้วยังหมู่คน เสนาอามาตย์ดุจยะดั่งพระอาทิตย์ก๋ำจัดเสียยังกีบฟ้าในอากาศ เมฆตังหาวก็เปล่งรัศมีพุ่งเรืองงาม นามีโดยประก๋านดังนี้แลนา พระตถาคตะก็ส่องใสงาม บ่มีภาระมลทินนอกมาติดต๋น คือหาความสะหลังสังกาบ่ได้ ต๋นพระเก่าหนาเงาไท้ ได้เถิงฝั่งกำนา ได้เถิงปิฎกะตังสาม ชอบธรรมส่วนปาปธรรมอันแน่นหนา บ่มีแก่พระตถาคตะอยู่สำราญ ในวิเวกหกประก๋าน โดยปีติอันยินดีมีธรรมได้ระงับแล้ว หันนิพพานฝั่งไปนา หาความเคืองนาเกียดนาบ่ได้ พระก็สังหอมสัตว์ อันเกิดมาจีวิตอันผาศจากราคะอยู่เป๋นสุข อหัง อันว่าข้า กูจักไปสู่เมืองปาราณสี เปื้อจัก คือธรรมจักรมักว่าสำแดงหนตางคือนิพพาน อะหัง อันว่ากูได้ผจญแป๊ดับกิเลสปัญหาร้อย พระพุทธเจ้าตนประกอบโดยกรุณา หาตี้สุดบ่ได้ เจ้าก็บำเพ็ญปารมี 30 ตั๊ด เสี้ยงห้านา เสี้ยงสี่อสงไขยปายแสนมหากัป ได้ตรัสผญาสัพพัญญูเป๋นพระแล้ว อะหัง อันว่าข้านะมามิ ขอน้อมไหว้ยังนา ปาทะตังกู้แห่งพระพุทธเจ้าตนนั้น อันว่าคุณตังมวลอันหันมาปานนี้ ติฏฐันตุ จุ่งมาตั้งอยู่ พุทธโลปะมิ ในพุทธปิมปา สารูปเจ้านี้เต๊อะ ภะคะวา อันว่าพระพุทธเจ้าตนได้เถิงญาณตังหกก็ดี เวสารัชชญาณตังสี่ก็ดี มรรคญาณ 40 ดวง อันมีวัตถุได้ 77 ก็ดี อันว่าญาณตังมวลนา สมุหันติ จุ่งมา ตั้งอยู่ในพระพุทธรูปเจ้า อันว่าสมาธิก็ดี วิมุตติธรรมก็ดี แห่งพระพุทธเจ้าตนนั้น อนันตา หาตี้สุดบ่ได้ สัพเพ เต หมู่คุณตังมวลฝูงนั้น ติฏฐันตุ จุ่งมาตั้งอยู่ในพุทธรูปเจ้า ตลอด 5,000 พระวัสสา นี้แด่เต๊อะ พระพุทธเจ้าเตสนาธรรมหื้อเป๋นหิตประโยชนะแก่กับพระกุณาแก่คน และสัตว์ตังหลาย ตังธัมมัง ขอธรรมอันนั้น จุ่งมาตั้งอยู่ในพุทธรูปเจ้า ตลอดต่อเต้า 5,000 พระวัสสาแด่เต๊อะ พุทโธ อันว่าพระพุทธเจ้ากระทำพุทธวรกิจอันประเสริฐ เตสนาธรรมอันผาเสริฐโดยบ่เสสะหลอ พระก็ตั้งไว้แล้วยังกุลบุตรบวชอยู่ในกองอันผาเสริฐเป๋นปฐมะหัวตี เตโว อันว่าเตวดาตังหลายก็ดี ยังคนก็ดี อันเป๋นกับโดยอินทาพรหม อันเป๋นกับโดยมาร ขอเตวดาตังหลายมวลฝูงนั้น รักขันตุ จุ่งมาฮักษายังพระพุทธรูปเจ้า นี้เต๊อะ สานะธาตุกัง อันนาเป๋นกับโดยธาตุ สาสนานัง อันเป๋นกับโดยศาสนา ตลอดเสี้ยง 5,000 พระวัสสา อัฏฐายะ เปื้อหื้อเป๋นประโยชนะแก่คนและเตวดาตังหลาย ตลอด 5,000 พระวัสสา แด่เต๊อะ ทัสสะวะระญาณัง พุทธาภิเษกะมะสะตัง นิฏฐิตัง กิริยาอันประดับประดา ยังธรรมพุทธาภิเษกว่าได้ 38 พระคาถาก็บังคมสมเร็จเสด็จ หันทะมะยัง สาธุการัง กะโรมาเส สาธุ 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 เอาลองหื้อเจ๊ก็ได้แล้วน่ะ เจ๊ตี้เปิ้นก่ำลังมานั่นน่ะ ขอเรียนเชิญ ส.สมหวังนะครับ ประเคนขันเตศน์นะครับ ขอเรียนเชิญครับ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา เอวัง โหนตุ สัพพะติ สามิ นีละ ทัชฌะ ในวันนี้ สมณะศรัทธาท่านพระครูสมุห์ วราชสุจิตโต เจ้าอาวาสวัดป่าเมือง และคุณป้อศักดิ์สุวรรณ คุณแม่อำพันธ์ คำพันธ์ ญาติพี่น้องทุกคน หาได้ยังมีบุพพามาลา ดวงดอก ข้าวตอก ดอกไม้ ธรรมเตียน จตุปัจจัย ไทยทาน ปู๋จา ฟังราชธรรมกติกเทศนา พุทธาภิเษก เสกสร้างน้อมยกยังเจดีย์องค์ใหม่ บัดนี้ทัพพนาถวายเป๋นตาน บัดนี้ต๋นตั๋วแห่งเฮาก็มีธรรมะเมตตา อนุติยาไหว้หน้าปฏิ กาหารักมาแล้ว จิตโตปณิธา กรรมกรรมภาธนา สมณะศรัทธาและมูลศรัทธามีโดยประก๋าน ฉันใดดาอั้นก็ดี สัมมิชฌันตุ จุ่งจักปาเนออุดมสมสาระ อุทิศไปจุเยื่องจุประก๋าน บุญกิ๋นบุญตานตี้ได้ทำในวันนี้ แผ่ผายใยบุญฝากไปเถิงเตวบุตร เตวดาเตปาอารักษ์แม่ธรณีเจ้าตี้เจ้า และเจ้าตางเจ้าวัดเจ้าวา เสื้อวัดเสื้อวา ปกปักฮักษายังศาสนาวัดต้นตาลตี้นี่ จุ่งจักได้มาเป๋นภัตตาอนุโมทนาเอาบุญกุศล ในทีฆากาละบัดนี้ยามนี้นั้น จุ่งจักมีบุญกิ๋นบุญตาน ส่วนนึ่งนั้นจุ่งมาปกปักฮักษาสมณะศรัทธาท่านพระครูสมุห์ วราชสุจิตโต และคุณป้อศักดิ์สุวรรณ คุณแม่อำพันธ์ นาคำธัญญาติพี่น้องศรัทธาทุกคนคนได้อยู่ดีมีสุข อายุมั่นขวัญยืน นึกสิ่งนึ่งประก๋านใดสมดั่งกำมักกำผาถนา จุเยื่องจุประก๋านได้อยู่กิ๋นอยู่ตาน ค้ำจูยังศาสนาแห่งองค์สรีสัพพัญญูพระพุทธเจ้า ไปเสี้ยงจีรติติกาลยืนยาวนาน ใจ้ใจ้นั้นจุ่งจักมีอายุวัตโก ธนวัตโก สิริวัตโก ยศวัตโก พลวัตโก วรรณวัตโก สุขวัตโก โหนตุสัพพทา ทุกขโรคภยาเวราโสกา สัตตุจุปัทวา อเนกาอันตรายาภิวินาสสันตุ จะ เตชะสา จยตุ ภวัง จยมังคลัง จยโสตถี ภวันตุ โว จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง สาธุ ขอประกาศนะครับ คณะที่บุคคลเข้าร่วมนะครับ เตรียมตั๋วได้เลยนะครับ